ইগুরে বাছিয়া নিয়া খায় দেখবা, বিশালো হামাইয়া গিয়া মার্কেটিং করিয়া দের। আর বাঘে বেরছে না, একদিন মারে চাদ্দর এখান আনি দিত। ও তাইন বুলে আবার মর্দ অইগেছইন, তুমার মতো কুলাঙ্গার আর কুনুগু আছে? কাপুরুষ তো তুমি। তুমার বাবারে তুমি প্যান্ট এগু দিতে পারো না, মারে চাদর এখান দিতে পারো না, তুমি কেমন পুরুষ? আবার হিগুর লাগি গিয়া বিশাল মার্কেটিং, বাহ! কুনু মানষে মাতে না। কলেজো যাও, আফাইন্তর পিছনে পিছনে ঘুরের। আর কিছু যেমন মালিকর পিছনে আর গুলাম ঘুরের। নাফরমান খবিসে কইছলে আনি ঘুরে। এক বেটায় যুদি চাইর বিয়া করতে পারে, তে এক বেটিয়ে চাইর জামাই লইতে পারে না কেনে? নাফরমান খবিসে কইছলে আনি ঘুরে। এক বেটায় যুদি চাইর বিয়া করতে পারে, তে এক বেটিয়ে চাইর জামাই লইতে পারে না কেনে? একে বাক্কা আগে একটা উদাহরণ জমিনো দিছলি না? আচ্ছা, আপনারা কইছেন, একজনই জমিন যুদি চাইরজনে খেত করইন, তান কিতা করতা? কুনু লাইন আছে? তে কই অনো থুড়া মাতি, ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি তান জমানাত এক নারী আর এক পুরুষ, মানে স্বামী স্ত্রী, আইয়া প্রশ্ন করছইন, তাইর মাসলা সমাধান করিয়া দিছইন। দ্বিতীয় নম্বর দিন আইয়া ওই নারীয়ে অখান প্রশ্ন করছে, "হুজুর, একটা পুরুষে যুদি চাইরটা বিবাহ করতে পারে," মাত বুঝা যার নি? "তাহলে এক নারীয়ে চাইর জামাই লইতে পারে না কেনে?" ইমাম আবু হানিফায় হুনিয়া কইন না, হানিফা কইন কিতার লাগি তানে? হানিফা অইলো তান ফুড়ির নাম, হানিফা তান মেয়ের নাম, আর তান নাম নুমান বিন সাবেত। বুঝা গেছে? আসলে তান নাম আবু হানিফা নায়, মানে আবুন শব্দর অর্থ বাপ, আর হানিফা তো ফুড়ি হানিফার বাপ। কওয়া বাদ দিলে ভাই মাসলা ইগু না কিতা হুজুর? ইগু কইবার কাম নাই। তে যাই হোক, কুনুদিন ফোন করলে কইমু অবশ্য। না, না। তো আমার দোস্ত অকল আর আমার বুজুর্গ অকল, হুজুরে না করছইন আর কইয়ার না অতার লাগি। তো প্রতিজন মানষে ইচ্ছা থাকে নারী জাতির চাইরজন স্বামী গ্রহণ জমিনো করতা, ইচ্ছা থাকে। তো রব্বুল আলামিনে ফরমান, "ওয়ালাকুম ফিহা মা তাশতাহি আনফুসুকুম ওয়ালাকুম ফিহা মা তাদ্দাউন।" একজন নারীর ইচ্ছা থাকে চাইরজন স্বামী লইতো, পাঁচজন লইতো। আমি আল্লারে ডরানোর কারণে, আমি আল্লার জাহান্নামর আযাবে ডরানোর কারণে, কবরর আযাবে ডরানোর কারণে আমার বান্দিয়ে জমিনর মধ্যে কুনু নাফরমানি করে নাই, আমার বান্দিয়ে জমিনর মধ্যে বেপর্দা অইয়া জমিনো চলে নাই, আমার বান্দি অবৈধ কেউরর লগে ফোনর মধ্যে মাতে নাই। এই জন্য আমার বান্দি যখন আমার আল্লাহ মানিয়া জিন্দেগি ছাড়িয়া এই জন্নতর মধ্যে আইছে, আমি আল্লায় চাইরজন জামাইর প্রতি আপনার পরিবর্তে 40 জন স্বামী দিলাম। কও সুবহানাল্লাহ। যে স্বামীগুলা থাকবা পৃথিবীর 40 জন যুবকর, এক যুবক জন্নতি একজন যুবকর শক্তি থাকবো। আর 40 প্লাস 40 যুদি জমিনো মারো, দেখবায় কত শক্তি 40 জন যুবকর থাকে। এই পরিমাণ 40 জন স্বামী একজন জন্নতি নারীরে দেওয়া অইবো। কইন সুবহানাল্লাহ। আর লাগে নি? আর ফোনো মাতিবার দরকার আছে? দেই দেখিছেন কে কে ফোনো মাতিতাম আইজ থাকি হাত তুলি চাই। অবৈধ ফোনো মাততে বলে কেউ আছো নি? না, লাভ স্টোরি না, ইটা ডেঞ্জারাস। বর্তমান লাভ স্টোরি ইটা ডেঞ্জারাস। ইগুর মতো বিপদ আর নাই, ইগে মাথাও খায়, মগজও খায়, হকলতা খায়। ইগু মানে এক জিনিস, ইগে তুমার মার খেদমত থাকি বঞ্চিত করে, বাবার খেদমত থাকি বঞ্চিত করে, মসজিদর ইমাম সাবর দোয়া থাকি তুমাকে বঞ্চিত করে, সমাজর দোয়া থাকি তুমাকে বঞ্চিত করে, কও ঠিক কিনা? কুনু ফায়দা আছে নি? কুনু ফায়দা আছে নি? নাই। অউ তো খালি গুন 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 মৌমাছির লাখান গাইলা, কিতা গাইলা তুমি জানো আর তাই জানে, আর কিচ্ছু না। আর কিচ্ছু আছে নি ভাই? আর ফটো এগু যুদি দিলা, তে তো ওয়াহ, ওয়াহ, বিউটিফুল, বাউটাফুল, কিতা কিতি, so nice, very nice, নাই খাও। আর কিচ্ছু আছে নি? এক নারীরে পৃথিবীর প্রত্যেকজন মানষে মা হিসাবে শ্রদ্ধা করো, বইন হিসাবে শ্রদ্ধা করো, তখন লাভ স্টোরি আর জানে কইতো না। এখন যুবক কও আর যুবতী কও, ইগু ছাড়া কিচ্ছু বুঝইন না, ইগু এক ক্যান্সার অইগেছে। সমাজে এক বিপজ্জনক ক্যান্সার অইগেছে গিয়া লাভ স্টোরি। আর 100% লাভ স্টোরি জমিনো নাই। পারতায় না তুমি লাইলা মজনুন, লাইলি মজনুন মতো প্রেম করতায়, জীবনে পারতায় না। মজনু আল্লার খানায়ে কাবার খিলাফো গিয়াও ধরিয়া কইতা, "আল্লাহ, সব গুনা মাফ করি দিলাম, কিন্তু লায়লার লগর মাত কথা আমি বন্ধ করতে পারতাম না।" ইলা পাগল তো বনতে পারতা না, এখন কুনু লাভ স্টোরি আছে নি? খালি কুনু সুরত চার ফল খাইয়া হরিয়া দিতে, ইটা মারি বড়া ফালাইয়া। ওলাউ চাই। তাই তো বনিন্তর সমাজো বিকিয়ন না। ভাইয়াইন্তে বালা কইনা বেটি পাইন না জমিনো, এই কারণে। পাইতে কিলা? তোর যে পরিমাণ আমল, অউ পরিমাণ বউও পাইবে রে ভাই। অউ হুজুররে দিকে আমি কইয়ার না, কোরআনে করিম কুল 18 নম্বর পারা, সূরা নূর, "الخبيثات للخبيثين والخبيثون للخبيثات।" ভাইসাব, তুমি যেমন বউও তেমন, আফামনি তুমি যেমন স্বামীও তেমন। তুমি যুদি আলতা, আটা, ময়দা, মুরগর বিষ, সিরামিক লাগানেওয়ালা হও, ভাইসাব অলা পাইবা তিন দুই বর্গাতে বিয়ানে একবার কুটি আর বিয়ালে একবার কুটি। আছে না সমাজো? হ্যাঁ, মায়ে কইবা, "ইতা করিস না," কয়, "তুমি বুঝতায় না।" বাপে কইবা, "ইতা করিস না," কয়, "তুমি বুঝতায় না।" হে সারা বুঝে। ও বুঝালার ঘরর বুঝালা, বাপে বিয়া করলো তোর মারে, এর বাদে তুই নাইলে। তোর থাকি বাপর আকল কম অইগেলো নি? আগে তো ফোনো মাতিতা 27 টেকি কার্ড ভরি, এখন তো বিলগুন বাড়ানি এক লাভ অইছে, আড়ুয়াইন্তর ফোন বন্ধ অইবো কিছু। হাছা নি হুজুর? আগে 27 টেকা ভরলে unlimited call free 28 দিন। এখন তো 2 মাস দিছে না নি 469 না 79? 69। মজা বুঝ পাইবা পয়সা। হ্যাঁ। তাই প্রতিজন যুবকে লাভ স্টোরি থাকি নিজরে বাঁচাও। ইতা করিয়া না পড়িয়া ইঞ্জিনিয়ার অইতে পারবায় না, ডক্টর অইতে পারবায় না, বালা মানুষ অইতে পারবায়। অউ পাগল, ছাগলর লগর পাগলও মানষে কইবা। তাই ওয়াদা করি, আইজ থাকি আমরা লাভ স্টোরি করতাম না ইনশাআল্লাহ। ভালোবাসস না তোর মারে বেটা, তোর বাবারে বাস, তোর বইনরে ভালোবাস। হিগুরে বাসতে কি? হিগুরে বাসিয়া নিয়া খায় দেখা আপনার বিশালও হামাইয়া গিয়া মার্কেটিং করিয়া দের। আর বাঘে বেরছে না একদিন মারে চাদ্দরে খানা দিত। অউ তাইর উপরে আবার মর্দ অইগেছইন। তুমার মতো কুলাঙ্গার আর কুনুগু আছে? কাপুরুষ তো তুমি। তুমার বাবারে তুমি প্যান্ট এগু দিতে পারো না, মারে চাদর এখান দিতে পারো না, তুমি কেমন পুরুষ? আবার হিগুর লাগি গিয়া বিশাল মার্কেটিং, বাহ। তাই প্রতিজন যুবকে মাথারে ঠিক করো, সমাজরে দুর্নীতিমুক্ত করতে অইলে, সমাজরে ক্যান্সার মুক্ত করতে অইলে যুব সমাজ এগিয়ে যেতে হবে। প্রতিজন যুবক যুবতী অকলে ক্যান্সার মুক্ত করতে অইলে এই লাভ স্টোরি বন্ধ করা লাগবো। আর লাভ স্টোরির মূল কারণ অইলো মোবাইল। এই মোবাইলর অপব্যবহার কারণে, মোবাইলটা অপব্যবহার করার কারণে আজকে গোটা সমাজ ধ্বংস অর। কুনু মানষে মাতে না। কলেজো যাও, অলা না? তুমি এখানে হক মাত মাতো যুব সমাজ। আইজ পর্যন্ত পৃথিবীর কুনু মানষর সামনে আল্লায় তুমার মাথা নত করাইছে না, কিন্তু গার্লফ্রেন্ডর সামনে হাজারবার করায়। হাছা না? কুনুগু ফোনো যুদি লাগি যায়, আর যুদি ওয়েটিংগো দেখিলায়, তে তাইর কিয়ামত হিনো গুজরিয়া আছে। কিতা কইবো জানো নি? তুমি ফোন রিসিভ করো, আগে কও, খানো আছলা, খানো ওয়েটিংগো আছলা। অউ খান কও। কেনে? তাইর ইনো তো ঘন্টি বাজের, কিবার নি আরো কুনু কানেকশন লই দিছো তুই। অলাউ সমাজ না বর্তমানে। তাই রব্বুল আলামিনে ফরমান, "ওয়ালাকুম ফিহা মা তাশতাহি আনফুসুকুম ওয়ালাকুম ফিহা মা তাদ্দাউন।" তুমি দুনিয়ার জমিনো আমি আল্লারে ডরাইয়া, আমি আল্লারে ভয় করিয়া, কবরর আযাবরে ডরাইয়া, জাহান্নামর আযাবরে ডরাইয়া, মিজানর ফুলসিরাতর সামনে ডরাইয়া, আমি আল্লার দুনিয়ার জমিনো কুনু অবৈধ কুনু গুনা করছো না রে বন্দা। আমি আল্লায় চাইরজন নারীর পরিবর্তে 40 জন হুর অকল তুমার জন্য তো তুমারে দিয়া দিমু। কও সুবহানাল্লাহ। আর